สวัสดีเพื่อนยาก ผู้ใดวะ เฮานี่แหล้ว โตชื่อว่าจั่งใด เฮาชื่อว่าบักอือแหล้ว แล้วโตชื่อว่าจั่งใดล่ะ เฮาชื่อว่าบักอือนี่มาหยัง คือมื้อนี้ เฮามามื้อนี้เฮาว่าสิมาถามโทษอีอือ ถามแนวใดล่ะ มีผู้ใดผู้หนึ่ง อันตาบอดเนี่ย พิการตาเนี่ยนะ ย่างมานี่บ่ โอ้ย เฮาเห็นแต่บักสมบัตินี่เนาะ ย่างมาแหม ขี้ควายกองบักใหญ่เต็มกันไปเบิดเลย เฒ่าสมบัติมาหยังล่ะ โอ้ย ได้ยินข่าวว่าเพิ่นจัดงานวันเกิดของอันผู้ใดน้อ วันเกิดไผก็ซ่างเนาะ แต่ก็บ่ฮู้ดอก แต่แบบว่าบ้านเฮานี่ แต่เก่าคันจัดวันเกิด มันสิมีการฆ่างัวเกิดขึ้น ลาบงัวเกิดขึ้นแม่นบ่ล่ะ แม่นครับผม มื้อนี้ในฐานะวันเกิดผู้ใดก็ซ่าง เฮาบ่ฮู้จักชื่อดอก แต่เฮาสิขอแนะนำว่าผู้หนึ่ง ผู้นั้นเป็นคนพิการในสายตา ตาบอด บ้านเฮาเอิ้นว่าคนตาบอดเนาะ ลาวสิมาเสนอเฮ็ดหมาเห่าเด้ เอ้า จั่งใดว่าซั่น เอ้า ตามธรรมดาบ้านเฮานี่ ไปไสมาไสก็ซ่างต้องมีหมาเห่าเกิดขึ้นเด้ แม่นบ่ล่ะ แม่น จั่งใดว่าเกิดขึ้น คนย่างมาเนาะ ไสก็ซ่างเนาะ ต้องใช้ภาษาโบราณเฮานี่ล่ะ คันบ้านเฮาเอิ้นว่า สวัสดีครับ นั่นล่ะ คันมาเฮาก็วุบๆ ธรรมดานี่ล่ะ มื้อนี้ลาว เฒ่าสุภายิตสมบัติสิมหลามาด้วย มาขนาดเลย หยิบขี้ควายมาสองกองมา มื้อนี้ลาวว่าสิมาเห่าหมาเด้ เอ้า คือว่าจั่งซั้น จั่งใดว่าสิมาเห่าหมา คือจั่งซี้ ลาวมีความสามารถพิเศษ สามารถเห่าหมาได้ เสียงไก่ร้องได้เด้ เอ้า จั่งใดว่า ร้องได้ทุกแบบละ เอ้า คันซั้นเฮาบ่เชื่อปานใดว่า เฮาอยากฟังเสียงลาวเบิ่งว่า โตสิฟังแบบใดล่ะ เฮาอยากฟังเสียงหมาเห่าว่ะ เห่าแบบใด คือตอนแรกมันสิมีอยู่หลายหม่องเด้ หมาเห่าเนี่ย จุดหนึ่งก็คือหมาขี้คร้านหอนนะ จั่งใดว่าจั่งซั้น ยามมื้อคืนมา มาได้ขี้คร้านหอนเด้อ ไปไสก็ซ่างต้องหอนเด้ หอนตลอด คือว่าตอนนี้หมามันถืกโซ่ เขาเอาโซ่ผูกไว้ บัดนี้เลยหอน หอนนี่สิหอนอีหลีบ่แม่นนะ หอนเล่นนะ ขี้คร้านนะ ขี้เกียจแม่นบ่ แม่น เอ้า คันซั้นก็ลองเฮ็ดให้เพิ่นเบิ่งกันนะ เอ้า ลองเฮ็ดเบิ่งสมบัติ ครับผม เดี๋ยวสิเฮ็ดให้เบิ่ง หมาขี้เกียจหอน โอ้โห เก่ง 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 โอ้ สมดีคักแล้วสมบัติเอ้ย โอ้ สุดยอด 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 ตบมือให้เกียรติ โอ้ เก่ง เก่ง สมสาสมลือเด้ เอา ผู้ใดมาสาเฮาอีนี่ โอ้ย บ่ได้สาดอก เฮาได้ยินจากยูทูบนั่นดอก เฮาเบิ่งจากยูทูบ เฮาเห็นหงส์ เฮาบ่คือโต แต่โตไปเห็นหงส์เนาะ เฮาเบิ่งในยูทูบนี่ว่าเป็นคักนั่นแหล้ว หมาเห่าแม่นผู้ใดมาเห่าหมาอย่างนี้เป็นอาขามันน่ะ โอ้ย อย่าว่าซั่นเด้อ คันบางทีเฮาก็เครียดเลยล่ะ อย่าไปเครียด อันนี้ถือว่าเป็นการแสดง ว่าหั่นมันเสียงหมาเห่าขี้คร้านหอนแม่นบ่ แม่นครับ ว่าหั่นขี้คร้านหอนเนาะ คือว่าพอกระเทือนเนาะ ต่อไปสมบัติมีความสามารถอีหยังแน่ ว่าหั่นขี้คร้านหอน บัดทีนี้ต่อไป เฮาสิเฮ็ดเสียงหมาหนึ่ง เสียงหมาหนึ่ง เสียงหมาเห่านี่แหละ เห่าแบบใดล่ะ ขี้กระมวยหรือจะมาจากไสวะ ย่างมาแม่นบ่ล่ะ บัดนี้หมาเห่าต้อนรับไป มันแม่นบ่ เฮาบ่เห็นเด้ บ่เห็นก็จริงอยู่ โตเนี่ย โตบ่ได้สังเกตเด้อ จั่งใดบ่สังเกตติ คือโตนี่เป็นคนที่ โตตาดีเนาะ เฮาบ่เห็นหงส์เนาะ เฮาก็สังเกตด้วยหูนี่แหละ โตก็สังเกตด้วยตาแม่นบ่ล่ะ แม่น เฮาแม่นอยู่ เฮาเห็นหงส์ เฮาโตบ่เห็นหงส์เนาะ บัดนี้เฮาสิเฮ็ดเสียงหมาแบบใดแหม เฮาสิเฮ็ดเสียงหมาเห่านี่ล่ะ เห่าขี้กระมวยนี่ล่ะ เห่าเป็นทอดๆ เห่าซ่าๆ เด้ แม่นบ่ล่ะ เอ้า แม่นบ่ แม่น ฟังเบิ่งนั่นล่ะ เอ้า คันตัวโตเก่งเลย ลองเบิ่งนะ หมาเห่าธรรมดาเด้อ บ้านถึกติ โอ้โห เก่งมากเลย โอ้ โตนี่เก่ง สมสาสมลือนะว่าสมบัติเก่งเนาะ เอาล่ะ เฮาว่าท่านพอใจเด้ เอาจั่งใดซั่น เฮาอยากฟังเสียงอันหนึ่งนะ เสียงหยัง หมาเห่าแล้ว ตามธรรมดา มันสิมีอยู่สี่ตัวมาล่ะ จั่งใดว่าสี่ตัว สังเกตเบิ่งปั้นเขาปั้นเดียวเนี่ย หน้าเฮานี่ เว้าตรงๆ ว่า มีข้าวอยู่สี่ปั้นเด้ แต่คันสิเว้าว่าข้าวนาเฮาหลายบ่ นาเฮาหลายอยู่ข้าวอะ มีหลายปานใด มีอยู่ประมาณ 2 ไร่ โอ้ หลายเติบอยู่ 2 ไร่เนาะ คนบ้านเฮาต้องมีจั่งซี้ล่ะ มีนาไฮ่มีนา มีทุกอย่าง มีปลาอยู่ในหนอง ในน้ำ ในหยังก็ซ่างล่ะไป บัดนี้เฮาสิให้ตัวทดสอบเบิ่งว่า หมาสี่ตัวเนี่ยมันกัดกันแบบใดนั่นนะ จั่งใดว่าซั่น